สัตว์สิ่งล้นใต้ลุ่มโลกา บ่ฮ้อนปานแนวคนผู้มีปัญญากล้า แม่นสิไปหนห้องสวรรค์ทองเทวโลก หรือสิลงแผ่นพื้นอบายไหม้มืดมน บูแผ่นพื้นลงลุ่มอเวจี หรือสิหนีสงสารสู่นิพพานพายพุ้น บุญกุศลเบื้องปาปังกรรมบาป หากแม่นนรชาติเชื้อ คนเฮานี้ผู้เฮ็ดเป็น ได้เกิดมาเป็นคน ได้เกิดมาเป็นมนุษย์ จะต้องขวนขวายในการทำบุญ ในการสร้างบารมี คำว่าทำบุญบ่แม่นแต่สิมาถวายของ ให้เงิน ให้ทอง ให้ข้าว ให้น้ำอย่างเดียว รักษาศีลอีกก็สิเอาส่ำใด หลายกว่าให้ทานอีก เจริญภาวนาหลายกว่าศีลอีก ได้ฟังเทศน์ฟังธรรม ทำความเข้าใจ เกิดสติเกิดปัญญา นำพาสู่การประพฤติปฏิบัติ มีความอ่อนน้อมอ่อนโยน มีความอ่อนน้อมถ่อมตน เกรงใจสถานที่ เกรงใจบุคคล ผู้มีปัญญาเพิ่นอ่อนน้อมเด้